ปูนเต็มเสื้อผ้าเลย จบงานนี่แม่นแก้ถิ่มเลยนะ เสื้อผ้าละสละเลยนะ เออเนาะ ใกล้สิแล้วแล้ว ยังเหลือมาอีกทางหลังเจ้านี่ สองสามยิงเนาะ ช่วยกัน ร่วมแฮงร่วมใจ ผู้ใดบ่ได้เฮ็ดเวียกนำ โต กล้าเว้าแท้มึงแน่ พี่น้องเอ้ย เพิ่นว่าผู้ใดบ่ได้เฮ็ดเวียกนำ มึงแน่ เห็นว่าข่อยแล่นไปรับลูกรับเต้าอยู่กับแม่ป้า ผู้ใดบ่ได้เฮ็ดเวียกนำเพิ่นว่า เบิ่งหลักฐานโลดนี่ พี่น้องเอ้ย เพิ่นแน่นี่ นี่ นี่ โพงเบิดเลย ส่วนดินแห่ดินทรายให้ ก็สิได้เนาะ หน่อยคน อันหลายคนก็ดีกว่าหน่อยคน ทำเฮ็ดผู้เดียวโอ้ย หลายมื้อเลยนี่ หลายหัวดีกว่าหัวเดียวอะ เออ อันนี้แล้ว ห้องหนึ่งจะได้หรือบ่มื้อ ป๊าดโต พี่น้องเอ้ย ตัดภาพมาอีกบัดนี้ เพื่อมาแต่รับลูก ได้มาชวนดินแห่ดินทรายนำเพิ่นสองสามล้อเมื่อกี้นี่เนาะ จนแล้วพุ่น มันจอยเฮ็ดซาปลาก็มีบาดนี้ โอ้ย เดี๋ยวแต่สิเป็นไปบัดสากสุดท้ายบาดนี้เนาะ เอาแล้วบาดนี้ ให้กลัวซาปลาขอนบ่เฒ่าเหมียงเฮ็ดหยังบาดนี้ ตะกี้ว่าสิเอาครึ่งหนึ่งพี่น้อง เอาแต่ค่าหั่นวันนี้ นี่เลยพากันเฮ็ดโดด อยากให้มันแล้วว่าซั่นเนาะ ก็เลยพากันบุกจนค่ำ ตอนนี้ก็จักโมงเบิ่ง 5 โมงแล้วเนาะ 5 โมง 10 นาทีแล้ว เอิบ อันถือดูล่ะ เอาพี่น้องเอ้ย กราบทักทายสบายดีอีกรอบหนึ่งเนาะ หลังจากมาแต่ฮับไปตาอยู่โรงฮ่ำโรงเฮียน มาอยู่ดินช่วยเพิ่นมากินนี่ เออ ไปใช้ลูก มือปะ ให้อยู่ร้านก็ได้ โอ้ย ยำมายำมายำลูก ยำยำเล่นช่วยเฮ็ดหยังนะ แม่ ไปไปไป อันนี้ลุงจอยเฮ็ดหยังเฮ็ดนะ เฮ็ดคักอีกเด้อ ไล่ไก่เด้อ ไปเด้อ ระวังเด้อ ตอนแลงย่านงัวเด้อ ไปนำป้าไป ซื้อน้ำแข็ง เพิ่นฝากซื้อเบียร์มาสู่ มากับพี่ตี้มา มา ลุงกิน อ่ะ พากัน อึ๊บอึ๊บ อึ๊บ ช่ำจ้างแน่นี่กะเนาะ ช่ำจ้างคือกันแล้วนี่กะว่า เอามาเฮ็ดช่วย ซื้อเบียร์มาสู่กินอีก พอแฮงแล้ว หน้าปูนยังหลาย ทำกินก่อนเมาแล้วบ่ได้เฮ็ดเวียกแล้ว ปูนเบิดพอดีพี่น้องเอ้ยเนาะ ปูน 15 กระสอบ แต่ว่าเทอันเก่ามันเพิ่มขึ้นมาซื่อๆดอก หม่องทางนี้กะ แต่มันบ่มีกะแถวนั้น ต้องพากันเฮ็ดงานเมาอีกดอก จนค่ำจนมืด อยากให้มันแล้ว มื้ออื่นจั่งบ่ได้เฮ็ดต่อพุ่นน่ะ มื้ออื่นก็ไปเฮ็ดเวียกทางใหม่เนาะ เกี่ยวข้าวเกี่ยวน้ำ ถ้ามันแดดกะพี่น้องเอ้ย เช้านี้ทางลุงจอยลาวก็ไปเกาะแล้วแต่เช้าพุ่น ไปลักเกี่ยวผู้เดียว คักอีหลีบาดนี้ แฟนเออเติดไล่ไก่ไล่ไก่ พี่เด้ เดิดเอาข้าวไปเกลือข้างหน้าไก่กะ รัดไว้ได้บาดนี้เนาะ มันค่ำแล้วมันย่านมัน ย่านงัวย่านไก่เข้ามาแล้ว อ้าว ตะกี้ว่าสิพากันเฮ็ดมื้อสองมื้อผู้ใดนี่ ว่ามื้ออื่นผู้ใดสิแล้วเนาะ ผลสุดท้ายก็พากันเฮ็ดแล้วมื้อนี้พี่น้องเอ้ยเนาะ ความสามัคคีอยู่บ่อนใด ความสำเร็จก็อยู่บ่อนนั้น อ่ะ ทำเตียงเขาเป็นอันนั้นด้วยบ่ ตั้งเตียงเขาเลย ดินแห่ดินทรายก็จนสิเบิดพุ่นเนาะ เหื่อแตกเหื่อแตนฮ้อนอ้าวพี่น้องเอ้ย บรรยากาศก็แดดมื้อนี้เนาะ แดดคักอีหลี โอ้ ยังหน่อยหนึ่ง ดินแห่ยังได้ดอกสองสามล้อนี่แหละ แต่ว่าดินทรายยังเหลือหลายเติบ ทรายมันสิหลายกว่าแห่เนาะ อย่างละครึ่งกะ ใช้หาไม้มาปาดไม้ทางนี้พอได้บ่ ไล่ดอกมันนี่ ไล่ไก่ไล่เอามาหั่นแหละ ย่านมาเหยียบ เผาเด้อ จุกเด้อ เผาเด้อบัดนี้ ปูนบ่พอพากันเกือกเอาพี่น้องไว้พุ่นน่ะ ตูไทยไปอยู่ อันนั้นเรายังบ่ได้ไปส่งนะบ่ พ่อบ่ นี่ทางเจ้าดู มันมีน้ำอยู่ เคลียร์ขึ้น บ่อนไฮ่นาเพิ่งบ่มีน้ำ น้ำ แล้วเอาเฮ็ดนี่จ้ะ คนเดียวเลยติ คนเดียว เบิ่งแน่ โอ้ น้องเขยเพิ่นกะ แม่ไปดีอันนี้เนาะ สร้างใหญ่สร้างน้อยอยู่นำกันติ สร้างแท้สร้างเทียมมีเบิด สร้างอีดอก ปูนเต็มเสื้อผ้าเลย จบงานนี่แม่นแก้ถิ่มเลยนะ เสื้อผ้าละสละเลยนะ เออเนาะ ใกล้สิแล้วแล้ว ยังเหลือมาอีกทางหลังเจ้านี่ก็แล้ว ใกล้ครับติ ในช่วงวัยเด็กเนี่ยมีปัญหานี้อยู่แล้ว ยังอันหายได้บ่เท่านั้นกะ ไม่กะเช้าเมื่อยบ่ อยู่ผู้อื่นจะเฮ็ดต่อ แล้วบัดพากันเฮ็ดจนแล้วก็เนาะ มาได้นะ หาไม้มาคั่นไว้ทางบุญบัดนี้ เอา งานเต้นอยู่ติ ไป เออ เดี๋ยวห้าหกคนกับเฮาเฮ็ดกับบ่ายเด้เนาะ เริ่มเฮ็ดกับบ่ายโมงแล้วพี่น้องเอ้ย หนึ่ง สอง สาม สี่ สี่ชาย สอง สาม หญิงเนาะ ช่วยกัน ร่วมแฮงร่วมใจ แล้วจุกนะ มานอนดิน อันย่างดินสบายบัดนี้เนาะ เห็นปะ อ้าย ตาอยู่ไหนบ่ เออ แดดเฮ็ด โยตัวออกกำลังกายวะ ให้มันผอมเด้ เฮาคือสิได้หลายกว่าหมู่อยู่ดอก เฮาแล่นเฮ็ดเพิ่น เพิ่นว่าบ่อยากเปื้อนหลายเทื่อพี่น้องเอ้ย บ่าวลาวเพิ่นว่า ก็เลยพากันเฮ็ดเลย จนค่ำเลยมื้อนี้ ทางสาวนางเพิ่นก็ไปอุ่นข้าวอยู่ โอ้ย อุ่นข้าวอยู่ อ่ะ กินข้าวก่อนซะ อ้าว คุณน่ะ นี่กะหลานกะ ซื้อลาบเป็ดพี่น้องเอ้ย เพิ่นฝากซื้อลาบเป็ดเนาะ เอ้ย ซื้อลาบเป็ดมาให้เพิ่น มาสู่เอื้อยสู่น้องสู่ลุงกิน จักหน่อยก่อน พอดีบาดนี่ งามงาม อินเตอร์มานั่งดินนะ อินเตอร์เด้อ เด้อ ฮะ บ่เปลี่ยนก็ลุงจ้อยแล้วบาดนี้เนาะ อินเตอร์ งามเลยติ จ้อยชวนเปลี่ยนเฮือนนะ ไปซี่กับบ่ลง บ่อยากลงนะติ มันงามเนาะ โย่เนาะ เฮ็ดให้มันงามก็งามเลย เฮือนกับผู้ เฮือนแต่พ่อแต่แม่ผู้ใดพี่น้องเอ้ย ผู้น่ะ เฮือนกกเฮือนเข้า อันนี้ก็เฮือนใหญ่เนาะ ก็เป็นเฮือนสองชั้น เฮือนไม้ โอ้ย ต้อง ลุงบอกว่าเฮ็ดอะ ก็ติดกะโหล คันติดกะโหลผู้ติ โดยโด บ่ถึงขั้นติดกะโหลดอก บ่ติดกระเบื้องก็ได้ดอกเนาะ อินเตอร์เนาะ ส่ำนี้ก็เอาได้ พอได้นั่งดินเย็นกับลูกกับเต้า ออกมาก็สะอาดสะอ้านไคได้เฮ้ย ยังเฮือนครัวบัดนี้ เก็บเงินเก็บคำได้ เฮ็ดเฮือนครัวเด้อบัดนี้เด้อ งามหน่อยแล้วบัดนี้เนาะ โย่ ถ้าได้เงินพอแล้ว คอยเก็บเด็กเก็บน้อยไปหั่นแหละ กระหลอบอยู่ติ ตะกี้กะ มั่งเฮือนครัวตัวนั้นบ่ว่า หาเฮียนเฮ็ดครั้งแรกเลย เฮ็ดได้ งามเลยติ เฮ็ดครั้งแรกกะติ กูว่าแล้วติ ไปบ่เห็นโตแล้วเดี๋ยวนี้นะ ตามหาสร้างแต่โดนบ่ โอ้ ตามหาสร้างเฮ็ดเฮือนครัวแต่โดนว่า ทางว่าลาวเพิ่นว่าพี่น้องเอ้ย จัดเลยติ เฮ็ดโอดโชดอยู่ เห็นไหม หยุด ว่ามีพญานาคเด้ หยุดกลาง มีพญานาคอีก เฮือนครัวก็ให้กลัวอยู่วัดอยู่วาเนาะ โอ้ งูแล้วแม่ ไม่กราบนะ มาลาบมันนี่ขึ้น มา เออ มาลุก เอาไม้สามเหลี่ยมหั่นน่ะ เออ เอิ้นไปเกลืออยู่ทางกกมังนาวพุ่นไกลเด้อ ยันมาเหยียบ ห้อยยังน่ะ ห้อยพญานาคบ่ ห้อยหนูที่นี่ ว้าเจ้า หนูแล่นนึกกระทึก แม่นห้อยไก่ แล่นจนช่องเลย เอาแม่จุกเอ้ย เอาแม่จุก อ่ะ ตก ค่ำเลยพี่น้องเอ้ย เอาถ้วยเอาจานมาให้กินข้าวกินน้ำ อาบน้ำในกว่าบ่ อาบน้ำบ่ ล้างตีนล้าง มือ ล้างก็ล้าง เอาที่อาบน้ำนะ โอ้ ผู้เด้ ผู้เรา ผู้เราเกือกเกือกคักแน่น่ะ เกือกก็ล้างนะ เย็นแล้วบ่ อาบน้ำอาบในก่อน ล้างตีนล้างมือก่อน เอาถ้วยจานนะ เนี่ยลงมาได้ ผู้ใดบ่ได้เฮ็ดเวียกนำ โต กล้าเว้าแท้มึงแน่ พี่น้องเอ้ย เพิ่นว่าผู้ใดบ่ได้เฮ็ดเวียกนำ มึงแน่ เห็นว่าข่อยแล่นไปรับลูกรับเต้าอยู่กับมึงแน่ปะ ผู้ใดบ่ได้เฮ็ดเวียกนำเพิ่นว่า เบิ่งหลักฐานโลดนี่ พี่น้องเอ้ย เพิ่นแน่นี่ นี่ นี่ โพงเบิดเลย ส่วนดินแห่ดินทรายให้ แก้มเพิ่นนะ ไม่อยากหอมปากอะ อาป้ามาหอมข่อยพี่ ไม่ให้นะ หลานหม่อยหอมกันเนาะลูก นี่ป้าเลยเนาะ อาต้ากับ อาย่า อาย่าหอมนะ ย่าหอมนะ โอ้ กระเปย ให้หลานให้ป้า อย่าหยอกหลานนะปะ บ่ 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 อ้าว จะให้ บ่ บ่ จะให้ ไป ไป เดี๋ยวให้เพิ่นล้างแข้งล้างขาก่อนพี่น้องเอ้ยเนาะ หากินข้าวกินน้ำบัดนี้ สุกแล้วบ่ หดข้าวนะ ทางสาวนางเพิ่นอุ่นข้าวเมื่อกี้นี่ นั่งเฝ้าบัดนี้ พุ้นแหละ ประมาณ 2-3 ทุ่ม 4 ทุ่มพุ้นแหละ 5 ทุ่มพุ้นแหละ ให้มันหมั่งก่อน ให้บ่าวลาวได้นั่งอยู่นี่ นั่งเฝ้าอยู่นี่ เสื้อเปื้อนบ่ ไปแช่ได้ไหมหา มันถืกปูนได้นี่ ไม่ได้ออกแล้วค่ะ ยังบ่ได้เมือเด้อพี่น้องเอ้ยเนาะ มาแต่รับไอ้ตากะแบนี่เด้อ กระเป๋า แล้วเรียบร้อยเนาะบัดนี้ อันนี้แปลงใหม่ก็ยังว่าแปลงใหม่เนาะ กระจกก็งามเลย เฮ็ดได้ซะ ที่แรกคนเฮากะ ไก่งามย้อนขน คนงามย้อนแต่ง คือว่าแหละ คำคนสิบ่งามแต่งอีใดก็บ่งามเนาะตะ โอ้ย ตกลงหั่นซะเนาะลูกเอ้ย ปะ เอาแน่ เนี่ยนะ เอามาพี่ลูก มาพี่ มาพี่ มาทางหลังพี่คนก็เลย เอาแล้วเรียบร้อยบัดนี้เนาะ โต นี่เด้อพี่น้องเอ้ย โดย เอา เดี๋ยวล้างเก็บอุปกรณ์บัดนี้ พากันกินข้าวกินน้ำ จั่งพากันแยกย้ายกันเมือ โดย โดย เมืออยู่ภายนุ่งส่งข้างหน้าข้างหลังให้ด้วยนะ นี่ก็สิเป็นบ้านเป็นเฮือน พวกเฮือนข้าวเฮือนพ่อเฮือนแม่เฮาเนาะ ใช่ลูก เอาล้างนะแม่ สิบจกสิบชวน เอาไปส่งเขา ยืมของเพิ่นมาพี่น้องเอ้ยเนาะ เครื่องไม้เครื่องมือก็บ่มี ทางลุงจอยเพิ่นไปยืมนำบ่าวคำเพิ่นเฮ็ดอยู่เฮือนบ่าวเตียงเพิ่นอยู่ แก้เฮ็ดปลาดุงเชนหำเฮ้ย เฮ้ย ไปเมือโลด ไป ไปเมือก่อน จักหน่อยแม่เมือนำหลัง บ่ บ่อยากได้สมบัติ บ่อยากได้สมบัติสมบิด เอาโลดแล้ว แต่พ่อแต่แม่ยังบ่แบ่งให้ เชื่อแต่คนอื่นสิมาแบ่งสมบัติให้เนาะ เมือแล้วบ่ลูก โอ้ย ตาเมือเลย ใช่ ตาบ่กินดอก ดินแฮ่ดินทราย อย่างละครึ่งพี่น้องเอ้ยเนาะ ผู้พากันส่วนใส่ทางแน่ ตะกี้พาเขาบ่ได้ บัดนี้เฮาส่วนดินแฮ่แหละใส่เนาะ ให้มันพอดีเข้ามาสบายแน่ ยังเหลือหน่อยเดียว ดินแฮ่เพิ่น ทรายก็ยังหลายเติบอยู่พี่น้องเอ้ย เพราะว่าทรายมันสิหลายกว่าดินแฮ่แน่เนาะ ดินแฮ่ค่อนข้างสิอยากน้อย แต่ว่าซื้อแต่แฮ่นี่มันสิแพง หลังละล้านแปดพุ้นนะ แต่ทรายนี่ล้านปลายบ่ปะ หรือว่าล้านหนึ่งบ่ อันนี้ล้านเจ็ดพี่น้องเอ้ย อย่างละครึ่งเนาะ ล้านเจ็ดแสน มีล้านเจ็ดกับล้านสี่บ่ เพิ่นว่าเมื่อวาน เอาเฮ้ย เสียมชวนตัวนี้ลืมเลยค่ะ เออ ล้างไว้นะ เอาไป มื้ออื่นจั่งส่วนตัวนี้อีกบัดนี้ ส่วนนี่เขาไว้อยู่เฮือนพี่ได้บัดนี้เนาะ ถ้ามีงบอีกก่อนจั่งซื้อมาเททางป้านั่งพี่บัดนี้ เพิ่มอันนี้ก่อน นี่ได้ส่ำนี้ก่อน เทื่อหน้าจั่งมาเทแถวตะหน้าเล้าพี่ ทางเตียงพี่บัดนี้เนาะ เอาเทื่อเล็กเทื่อน้อยไป ค่อยเก็บเล็กเก็บน้อยเฮ็ดไปพี่น้องเอ้ย ถ้ามีหลายบาทเดียวมันบัดบ่มีบ่พอเนาะ เอา อันนี้ก็ได้ส่ำนี้ก็ถือว่าเก่งหลายเลยเนาะ เอา เดี๋ยวไปแต่งข้าวแต่งน้ำก่อน อันนั้นเด้สัน ลาบหมู อันนี้ได้ลาบหมูได้ไก่ อันนี้ได้พี่น้อง แบ่งขึ้นมาให้เพิ่น แบ่งแม่น้องเชอแน่ แบ่งป้านำแน่ แบ่งสาวนางเพิ่นแน่ นี่เนาะ ที่แม่ตู้เพิ่นซื้อให้มื้อเช้านี่แหละ มีทอดไก่ มีลูกชิ้น มีลาบหมู มียำ อันนี้ อันนี้เพิ่นซื้อลาบเป็ดบ่ นี่เด้ มากันมากินข้าว อ่ะ เดี๋ยวแต่งใส่ข้าวของเพิ่นก่อน งามๆ บัดนี้เนาะ ไปดู เบิ่ง มาเก็บก่อน เก็บกระเป๋า เก็บนี่ก่อน เก็บเลย อึ๊บ ถ่ายได้ไหม หิวข้าวแล้วบ่ จนลืมข้าวเที่ยงเลยเนาะ จนพากันมากินข้าวแลงเลยพี่น้องเอ้ย จักบุกบ่บุกแล้ว งานเหมาอะ เฮ็ดได้ซะ งานเหมางานเร่งด่วน เพิ่นพากันกินเป็ดบัดนี้ ลาบเป็ดต่อเนาะ เบิ่ง เก็บก่อน เก็บเครื่องก่อน อ้าว หลังจากจบสิ้นภารกิจพี่น้องเอ้ย พากันมากินข้าวสามัคคีบาดนี้เนาะ มาโดย เอา พากันอาบน้ำอาบในเรียบร้อย ยังแต่ลุงใหญ่กับลุงจอย ทางเขยหล่าเพิ่นก็ว่าลาวพากันอาบน้ำเรียบร้อยแล้ว อันนี้ก็กินข้าวกินน้ำก่อน จะพากันเมืออาบน้ำอาบใน ผู้ แข่งกระมุนกระโตนอยู่ แข่งลุงจอยกระมุนกระโตน กินนะแม่ ข้อยบ่กิน ข้อยบ่อยาก พากันกินลาบเป็ดแล้วก็ลาบหมูพี่น้องเอ้ยเนาะ ลาบหมูที่แม่ตู้เพิ่นซื้อให้แหละ แล้วก็ปิ้งปลา ทอดปลา ทอดปลาแห้งเนาะ พากันซื้อมาสู่กันกิน จุ้ย จุ๊ขอบใจลุงนะแม่ ขอบใจเด้อ พอใจบ่นี่ พอใจบ่ลุงจอยวะ เอาเด้อ บ่ พอใจแล้วบ่ ได้เหรอ ขอบใจเอาเด้อจุกเด้อ มีหยังก็ขอบใจเอาก่อน ขอบใจเอาก่อน พอใจได้บ่ คำว่าพอใจ ตาเช็งแข็งจอย ตาเช็งแข็งลุงจอยดูซะ เห็นหายแล้วดู ให้ไปช่วยหนูเนาะ ป่าป่าป่า บ่หายบ่ ถูกลุงจอยได้ลูก ถูกลุงใหญ่แน่ ถูกได้ ถูกได้ ถูกดู ป้า ขอบใจเด้อจ้ะ เอ้ยเนาะ เออเนาะ เห็นอยู่อย่างหนึ่งนี่นะ เนี่ยนะ ยัง สั่งสองอย่าง เอามันบ่ได้มี มันเขาเฮ็ดบ่ได้ทัน มันหายแล้ว มีข้าวให้ มันค่ำพุ่นเขาเฮ็ดนั่นน่ะ เฮ้ย เขาไปหาซื้อจามเอ็นให้ก็บ่มีได้ จามเอ็นเขาก็บ่ได้ขาย เพิ่นสั่งอันว่าลาบเป็ดแน่ แล้วก็กับอันปิ้งเป็ดแน่พี่น้องเอ้ย แต่ว่าเพิ่นค่ำพุ่นเพิ่นปิ้งว่าบ่ทันเพิ่นว่า ก็ว่ามาเบิ่งเป็ดเป็นโตนำหั่นก็บ่มีหั้นนะ เอากินซ่ำนั่นแหละ กินซ่ำมีหั้นแหละเนาะ มื้อหน้าจั่งกินใหม่ มื้อนี้กินซ่ำนี้ก่อน กินใหม่ โย่ พากันกินข้าวแลงเลยแล้วพี่น้องเอ้ย แล้วแล้วเนาะ วันนี้ก็ค่ำเติบเลย 5 โมงครึ่ง ก็ 6 โมงแล้วได้นี่ จนค่ำเนาะ จนค่ำจนมืด แมมแมมแมม พาอ้ายเอื้อยก็พากันแล่นเมือได้กินนี่ ข้อยก็สิเมือปิ้งปลาได้ เมือให้อ้าย อ้าวคือแบบนั้นเนี่ย น้ำข่อยนี่แหละ อ้าว ถอกถิ่มซ้ำ จุก ใช่ เจ้เพิ่นก็ใส่เสื้อสีปุ้งแท้เจ้บ่ สายเดียวหนึ่ง เจ้บ่มีเงินจ่ายว่ะเจ้ เงินจ่ายนะ เป็นเจ้ชื่อนี่ มันเบิดงบสิลูก สั่งทรายมาเดี๋ยวมันเบิดงบแล้ว เบิดแต่สั่งทรายผู้งบกันติ สั่งทรายผู้ ปูนก็ยังยืมเอาบ่ ยืมเอา ปูนก็ยังยืมเอา เจ้าแต่ว่าสิเอามาจ้างคนเฮ็ดบ่ เอาเด้อ บ่มีก็อยากเฮ็ดเนาะจุก บ่มีก็อยากเฮ็ดบ่นี่ โย่เนาะ ถ้ามีดอกผัดบ่มีบ่ได้เนาะ ถ้ามีมันก็จะเกินบ่ได้สิมีละ ถ้ามันมีครบเบิดก็บ่ได้พี่น้องเอ้ยเนาะ ต้องหาเฮ็ดแบบนี้เอา เฮ็ดได้ซะ บ่มีก็หาเอื้อยหาน้องมาเทช่วยกันนี่แหละ นี่น่ะ ก็ได้ซ่ำนี้แหละ นี่ก็เฮ็ดไป สิงามคือสร้างเพิ่นเฮ็ดดีๆก็บ่งามเลยเนาะ แต่ซ่ำนี้ก็ใครอยู่ กว่าเก่าอยู่ดอก ไก่จะมาไก่ เอาซ่ำนี้แหละ เฮ็ดได้ ไล่ไก่เด้อบัดนี้เด้อ เฝ้าไก่เด้อ บ่ไก่ บ่ไก่ ทางไก่ลุงจอยเข้าคอกก็อยู่ทางนั้นซ้ำพี่น้องไอ้ปู่ ทางผ่านมันซ้ำ บ่แห้งแล้ว เป็นฮอยตีนไก่ ฮอยตีนกาแล้วนี่ เชื่อ เชื่อ พาเจ้าไปเก็บทางพุ่นเด้อลูกเด้อ เข้าทางพุ่นเด้อ ขายได้อยู่บ่ประตู พอมาแต่พากันเท ปู่ ปิดประตูใหญ่พอแห้งแล้ว พอแห้งอีกแล้ว มื้ออื่นพุ้นแหละ จั่งพากันชวนขี้ดินมาไว้พี้เด้อ มาป้องไว้ โอ้ ยังขี้ดินทราย ขี้ดินแห้งแล้ว มันมีเงินจั่งเอามาเททางนี้อีก ให้มันเบิด ทางหา พอดีเอาเข้าขึ้นมาไว้เล้าไว้เงี้ยสำบาย ทางเข้าไปเนาะ ไคดอก บัดนี้มันแห้งอยู่ดอก โอ้ เฮาเอานี่ถมไปเด้ รถก็สิเข้ามาง่ายอยู่ พี่น้องเอ้ยเนาะ มื้อเช้านี่ผัดเข้ามาบ่ได้ ก็เลยได้ยาก ปู๊ด ไปพากันไปส่วนดินส่วนทรายอยู่พุ้น แต่ถ้าเข้ามาได้ก็เฮาสิเอามาเท อ้าย ไก่ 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 มัวแต่เว้า เชื่อ เบิบ มัวแต่เฝ้า มัวแต่เว้า โย่เนาะ ทางไก่ทางอันนี้กะ อย่ามันเนาะ ทางไก่ซื่อ มันก็มีอัน ฝากอันนั้นไว้นำหั้นได้บ่ กาไก่วะ กาไก่ที่หนึ่งเด้อค่ะ บ่เห็นบ่ถ้วยกาไก่ตะกี้ ผู้ ตัวนั้นแฮงใหญ่แล้วตัวน่ะ ผู้ใหญ่ครับ รัดไก่อยู่แล้ว ผู้ ช่วงนั้นผู้ มันบัดเทค่ำนะ มันบ่อยากแห้งติเนาะ แต่เว้นแต่เช้าพุ้นยังว่าไค แต่เพิ่นมาแต่เช้าอยู่ อันว่าส่งแห่ส่งทรายค่ะ ปูนบัดมาช่วงเที่ยงช่วงบ่ายเลยพี่น้องเอ้ยเนาะ มันก็เลยช้าแน่หน่อยนึง ฮะ ฮะ อ้ายจ้อยเมือแล้ว อ้ายต้าเมือแล้ว เมือแล้วเด้ เชื่อ ได้เด้อ ทางหลังน่ะ มาแล้วพุ้น เฮ้ย แซ่บบ่ปลาล่ะลูก แซ่บบ่ เจ้าเก็บข้าวแล้วบ่ปลาน่ะ เก็บข้าวแล้ว ทอดกินกับตำบักหุ่ง ตำบักถั่วเนาะ ปลาแห้ง เชื่อ เชื่อ ได้แล้วปลาทางหลังน่ะ ป้าผู้มาแล้วผู้ ไก่ก็เชื่ออยู่พี่น้องเอ้ย เกลือแล้วบ่เฮ้ยน่ะ ไปๆ ซะ เดี๋ยวแม่เตอร์ก็สิเมือ พากันเมือเฮือนพุ้นแหละพี่น้องเอ้ย บัดนี้ ทางจ้อยเพิ่นกินข้าวก่อน เอาเด้อ ติบข้าวเฮา ไปแล้วเป็นที่เรียบร้อยเนาะ คิดว่าสิแล้วมื้ออื่น ผลสุดท้ายก็แล้วมื้อนี้ ความสามัคคีก็สิได้เนาะ หน่อยคน อันหลายคนก็ดีกว่าหน่อยคน ทำเฮ็ดผู้เดียวเด้อ โอ้ย หลายมื้อเลยนี่ หลายหัวดีกว่าหัวเดียวบ่ เออ อันนี้แล้ว ห้องหนึ่งก็สิได้หรือบ่ มื้อหนึ่งผู้เดียว บ่ได้แล้วเนาะ เพื่อยุ เพื่อหินแห่หินทราย แล้ว ขอบใจเด้อ ขอบใจ ขอบใจ ขอบใจค่ะ โด เป็นหยัง ช่วยกันเนาะ ช่วยกันจ้ะ เอา ได้หลายๆ โดย ไปซะพี่น้องเอ้ยเนาะ ได้แล้วบ่ลูก ขอบใจป้านะแม่ ขอบใจลุงนะแม่ จ้าได้ไหม ทูจ้าไว้ จนกินอย่างเดียว รวยแล้วอยู่บ้านเนาะ โอ้ย อยู่ๆ จู่ๆ มาอีกแล้ว เบิ้ง หมูมา โอ้ย อันนี้ได้เอาอันหมูเฮ็ดนาหมากินข้าวเนาะ อันนี้ได้ผลว่าแม่นี่ดีพี่น้องเอ้ย นี่ได้น่ะ อันนี้เฮ็ดแล้ว แล้วก็หมามาเหยียบ เห็นไหม โอ้ย สมว่าคำโบราณเพิ่นว่าอีกแล้วเนี่ย ไปๆๆ เพราะว่าหลายยายห้างพี่น้องเอ้ย ไป พากันจบคลิปไว้เพียงส่ำนี้ก่อน พ้อกันอีกคลิปหน้าเด้อ สบายดี บ๊ายบาย จุกเอ้ย ไปชนนะจุกนี่